মুহতারাম হাজিরিনে কেরাম, আমরা কিন্তু 1450 বছর পরর মুসলমান। আইজ থাকি 1450 বছর আগে সাইয়্যিদুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ রব্বুল আলামিনে নবী হিসাবে পাঠাইছইন, আর আল্লাহর রসুলে দাওয়াতর মিশনো কাজ শুরু করছইন। ইয়া আইয়ুহান নাস কুলু লা ইলাহা ইল্লাল্লাহু তুফলিহু। হে মানব জাতি, পড়িলাও, আল্লাহ ছাড়া কুনু মাবুদ নাই, কামিয়াব অইযিবা। যারা ভাগ্যবান, আল্লায় যারার ভাগ্যরে উজালা করছিল, তারা সাইয়্যিদুল মুরসালিনরে স্বচক্ষে দেখছে, আল্লাহর রসুলরে দেখছে, আল্লাহর উপরে ঈমান আনছে, নবীর উপরে ঈমান আনছে, ঈমান লইয়া দুনিয়ার থাকি বিদায় অইছে। জগতর মাঝে আম্বিয়ায়ে কেরামর পরে এর চেয়ে ভালা মানুষ আর অইতে পারে না, কারণ এরা মুজাসসাম, আল্লাহর রেজামন্দি মোতাবিক তারার জিন্দেগিরে পরিচালিত করছে। নবীর আদর্শরে তারা পুরাপুরি তারার জীবনর মধ্যে আঁকড়িয়া ধরছে। এর কারণে কবির ভাষায় আছে না নি, مجسم رضا ہے صحابہ صحابہ، نبی پر فدا ہے صحابہ صحابہ۔ একবার কউক্কা আল্লাহু আকবার, আরো জোরে কউক্কা আল্লাহু আকবার। পরওয়ারদিগারে আলম দয়াল আল্লাহ সাহাবায়ে কেরামর দরজাতরে বুলন্দ ফরমাও, আমিন। কাইল ময়দানে মাহশরো আমরারে সাহাবায়ে কেরামর লক্কানে হাশর করিলিও, আমিন। মুহতারাম হাজিরিনে কেরাম, একদিন সাইয়্যিদুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা এক জেহাদর ময়দান থাকি ওয়াপসি তশরিফ আনরা, আর এক সাগরর কান্দাত আইয়া তাবু গাড়িছইন। এমত অবস্থায় জরুরত কদায়ে হাজত ছাড়িয়া আল্লাহর রসুলে তায়াম্মুম করিলিলা। সাহাবায়ে কেরামে কইলা, "ইয়া রাসূলুল্লাহি, ইয়া হাবিবাল্লাহি, পানি নিকটে, ইনো তায়াম্মুম।" আল্লাহর রসুল, "বুঝলাম না, আমরা এইভাবে পানি নিকটে থাকলে আমরাও তায়াম্মুম করতাম পারমুনি?" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার সাহাবার দলরে, "না, না, পানি নিকটে থাকলে তায়াম্মুম করিয়া নমাজ পড়লে তুমাতানর নমাজ হবে না। তবে আমি তায়াম্মুম কেনে করলাম, তুমাতানর যেটা দেখিয়া প্রশ্ন জাগছে, ইটার সমাধান অইলো, আমি যেন অউ জাগাত থাকি পানি পর্যন্ত যাইতাম, ই জাগাখান যাইবার আগে যদি মলকুল মউতে আমার লগে সাক্ষাৎ করিলাইন, তা অইলে তো আমি অজু অবস্থায়, পবিত্র অবস্থায় গেলাম না, এর কারণে আমি তায়াম্মুম করিয়ার, অজুর পানির কান্দাত গেলে তায়াম্মুম শেষ, আমি অজু করিলি।" এর বাদে আল্লাহর রসুলে সাহাবায়ে কেরামরে সামনে লইয়া বইছইন, অলাখান সাহাবায়ে কেরাম জমিয়া বইছইন। আর রহমতুল্লিল আলামিন তাজদারে মদিনা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বইয়া প্রশ্ন করলা, "ও আমার সাহাবার দল, তুমিতাইন কও চাইন আশ্চর্যজনক ঈমান কার?" কউক্কা সুবহান। আশ্চর্যজনক ঈমান কার? সাহাবায়ে কেরামে ফরমাইন, আল্লাহর রসুল, আশ্চর্যজনক ঈমান তো আম্বিয়ায়ে কেরামর। কার? মাতইন না কার? আম্বিয়ায়ে কেরামর। কেনে এরা কেউ কেউ সরাসরি আল্লাহর লগে মাতিতরা, সরাসরি জিবরিলরে আল্লায় পাঠাইতরা, আল্লাহর লগে ডাইরেক্ট কানেকশন, এনতানর ঈমান তো আশ্চর্যজনক। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার সাহাবার দল, না, আম্বিয়ায়ে কেরামর নবী রাসূল অকলর ঈমান আশ্চর্যজনক নায়। কইলা, তা অইলে তো সাহাবায়ে কেরামর ঈমান আশ্চর্যজনক। নবীজি ফরমাইন, না, সাহাবায়ে কেরামর ঈমানও আশ্চর্যজনক নায়, কারণ তারা সরাসরি নবীরে দেখছে। তারা সরাসরি কারে দেখে? নবী দেখের। সরাসরি কারে দেখের? নবী দেখের। দেখিয়া তাইন তাইন ঈমান আনতরা, তান তান ওইটা আশ্চর্যজনক নায়। ইয়া আল্লাহ, জিকাইতে জিকাইতে শেষ পর্যায়ে সাহাবায়ে কেরামে কইলা, ও আল্লাহর রসুল, তে আপনে বয়ান করি দেউক্কা আশ্চর্যজনক ঈমান কার? তখন নবীজি ফরমাইন, আশ্চর্যজনক ঈমান আমার ওই সমস্ত উম্মত অকলর, যারা আমারেও দেখছে না, আল্লাহ তো আর দেখছেও না, ফিরিস্তাও দেখছে না, এমনকি তুমরারেও দেখছে না, না দেখিয়া ঈমান আনিলাইছইন, এরার ঈমান অইলো আশ্চর্যজনক। অতএব মুহতারাম হাজিরিনে কেরাম, আমাদের ঈমান কি জাত ঈমান? আশ্চর্যজনক ঈমান। কারণ আমরা আনা দেখিয়া ঈমান আনছি, ঠিক না বেঠিক? আর দেখিয়া জিনিস থাকি আনা দেখিয়া ওটার দাম বেশ। যেলাখান বাদশা হারুনুর রশিদ একবার তার স্ত্রী জুবাইদারে লইয়া রওয়ানা দিছইন। সফরো যাইতরা, সফরো যাইতরা, আটিয়া সাগরর কিনারে দিয়া আটিতরা। আর এমতাবস্থায় গিয়া পাইছইন বাহলুল দরবেশর লাগাল। বাহলুল এক দরবেশ আছলা, এইন সুজা সাজা মানুষ, কিন্তু আল্লাহর লগে ডাইরেক্ট লাইন আছে। বাহলুল দরবেশরে পাইছইন আর পাইয়া দেখলা বালিদি ঘর বানার। তখন জিকাইলা, "ও বাহলুল, তুমি ঘর ইখান বানাইতরায় কিতার লাগি?" বুলে, "তে ঘর ইখান বানাইয়ার বেচতাম করি।" ঘর ইখান বানাইয়ার কিতা করবার লাগি? বালুদি ঘর বানাইরা, ইখান তো ঠেলা মারলে এমনে ভাঙ্গিয়া যাইবোগি, ইখানর আরো দাম আছে নি? ইখান কত বেচতায়? বুলে, তে যেইন ইখান 1 টেকা দি লইলিবা, এনরে এর বদলা আল্লায় বেহেশত দিলাইবা।" কউক্কা সুবহানাল্লাহ। বাদশা হারুন রশিদে কইলা, "রে, তোর আইয়া 1 টেকা দি ঘর ইখান লইয়া কিতা করতাম, ইখানর তো কুনু দামও নাই, ইখান তো এমনেউ তো ফাওদি ঠেলা মারলে পড়ি যিবো, তাইন আর ইখান।" খরইয়া যাইতরা বাদশার স্ত্রী জুবাইদা, তাইন গিয়া জিকাইলা, "ও বাহলুল, ইখান কিতার লাগি?" যেমনে আদ্যোপান্ত ঘটনা কইছে বাহলুলে, তখন কইন, "1 টেকা দিলাইলে অলাখান তুমি বেচিলাইবায় আর দোয়া করিলিবায় তুমি, যেইন ইখান লইবা তানরে আল্লায় বেহেশত দিলাইতা দোয়া করিলিবায় নি?" বাহলুলে কইলো, "যেইন ইখান 1 টেকা দি লইবায়, আমি তার লগে দোয়া করিলিমু, আল্লায় এনরে বেহেশত দিলাইবা।" জুবাইদায় উঠিয়া কইলা, "তে আর যায় যাউক গিয়া, 1 টেকা বেহেশত লইলিতাম।" কউক্কা সুবহানাল্লাহ। কইলা, "বাহলুল, অউ নেও তুমি 1 টেকা, আর আমারে অখান দেও তুমার ঘর, আর আমার লগে দোয়া করিলাও।" বাহলুলে দোয়া করিলিছইন। এইন মুস্তাজাবুদ দাওয়াত আছলা। মুস্তাজাবুদ দাওয়াত ওই সমস্ত বুজুর্গ অকল, যেতায় আত তুলা মারিয়া কুন্তা কইলে আল্লায় ফিরাইয়া দেইন না। যেমনে বাহলুলে দোয়া করছইন, রাইত অইছে, ঘুমাইছইন গিয়া বাদশা হারুনুর রশিদ আর তান স্ত্রী মহতরমা। বাদশায় দেখইন তাইন বেহেশতর বাগানো বিচরণ করইন। আর একটা বিল্ডিং অলা সুন্দর হীরা মণি মুক্তা দিয়া বানাইল, আর ইটার গেইটো লেখা তান স্ত্রীর নাম। কইন রে, আমি একবার অখানর ভিতরে হামাইয়া দেখিলাইতাম, অত সুন্দর ঘর ইখান কিলা। ফিরিস্তা অকলে কইন, "জি না, আপনার পারমিশন নাই।" বুলে, "তে ইতা কিতা কও, আমার স্ত্রীর নামে ঘর, আমার স্ত্রী লইলে তো আমার।" বুলে, "জি না, ইনো হি মার্কেট চলে না। ইতা বহুত বেটাইন থাকবা দুজখো আর বেটিন থাকবা বেহেশতো। অতএব আপনে ইখান অইলে হামাইতা, ইখান চলতো নায়।" বুলে, "তে ইখান কিলা আমার স্ত্রী পাইলা?" বুলে, "তে তুমার স্ত্রীয়ে বাহলুলরে দি দোয়া করাইলিছইন।" সুবহানাল্লাহ কও না। যেমনে রাইত তুমার ঘুম ভাঙ্গিছে, বাদশা হারুনুর রশিদর তো আর ঘুম লাগে না, আস্তা রাইত খালি চাটুয়াইয়া ফুয়াইতরা। বুলে, "তে রে উপায় নাই, আমি তো ঠগ খাইলিলাম, আমার স্ত্রীয়ে তো কাম বানাইলিছইন 1 টেকা দিয়া। তে আর আইজ রাইত ফুয়াইয়ারলে আমি বাহলুলর তালাশো পাইতাম, আর যত কয় বেচিলেও লইলিতাম।" বাদর দিন বাদশা হারুনুর রশিদ বারইছইন, চতুর্দিকে চক্কর দিতে দিতে বাহলুলরে তো আর পাইন না। ঘুরতে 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 আখতা গিয়া এক সাগরর কিনারাত পাইছইন, হনো বালি দি ঘর বানার। কউক্কা সুবহানাল্লাহ। তাইন দেখিয়া কইছইন, "চাচা, আইজ আর ছুটিয়া যাইতায় নায়, যত দাম কও আমি আছি, কারণ আমার স্ত্রীয়ে কাম বানাইলিছইন, আমি আর করে পড়তাম পারতাম নায়।" ইয়া আল্লাহ, বাহলুলরে জিকাইছইন, "ঘর ইখান কিতা করতায় করি বানাইতায়?" বুলে, "তে ইখান বেচিতাম করি বানাইতাম।" কিতা করতাম করি? মাতো না, কিতা করতাম করি? বেচিতাম করি বানাইয়ার। ইখান কইতেউ বাদশা হারুনুর রশিদে পয়সা তো বুঝে বুঝে রেডি করি লইয়া গেছইন। হুন, যত কয় আইজ লইলিমু, আর কত কইবো বাহলুল, সিধা সাদা বেটা, কিমান কাইল কইছে 1 টেকা, আইজ কইতে 2 টেকা কইবো। অউ বাহলুলরে জিকাইছইন, "দাম কত তুমার ই ঘরর?" হে কইলো, "যেইন আমার ঘর ইখানর দাম দিয়া লইলিতা পারবা, আমি তার লগে দোয়া করিলিমু, আল্লায় তানরে বেহেশত দিলাইতা।" অউ তো বাদশা হারুনুর রশিদে কইছইন, "কত টেকা দাম কও চাই?" বুলে, "তে কত টেকা দাম নায়, অউ সারা দুনিয়ার মালিক যুদি কেউ আমারে বানাইয়া দিলায়, তে বেচিমু।" বাদশা হারুনুর রশিদে কইন, "ইতা কিতা, আইজি টাইট করিলিলে নাকি? কাইল নু 1 টেকা আছিল।" বুলে, "তে কাইল নু আনা দেখিয়া কারবার আছিল।" সুবহানাল্লাহ কও না। কাইল কিতা আছিল? আনা দেখিয়া কারবার আছিল, আর আইজ নু দেখিয়া। ও ভাই অকল, আনা দেখিয়া সহজ, আনা দেখিয়া সহজ, কিন্তু মানিলওয়া বড় কঠিন, ঠিক না বেঠিক? আমরা ইমান আনছি, আল্লাহ দেখছি নি? আমরা নবী দেখছি নি? না। বেহেশত আমরা সচক্ষে দেখছি নি? না। সাইয়্যিদুল মুরসালিনে বয়ান দিছইন, আমরা বিশ্বাস করছি, আর বিশ্বাস করি আমরা ইয়াকিন আর বিশ্বাস রাখিয়া ইমান আনছি, ঠিক না বেঠিক? এজন্য আল্লাহর রসুলে ঘোষণা দেইন, কইন, এদের ইমান অইলো আশ্চর্যজনক ইমান। কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরারে যেইভাবে তুমার হাবিবর জবান দি ঘোষণা দেওয়াইছো আশ্চর্যজনক ইমান, অউ ইমানর উপরে আমরারে সাবিত কদম রাখিও, আমিন। দুনিয়ার থাকি বিদায়র সময় দৌলতে ইমানর মতো নিয়ামতরে আমরার সঙ্গী বানাই দিও, কও আমিন। মুহতারাম হাজিরিনে কেরাম, আমি আপনাইনতর সামনে আয়াতে কারিমা তিলাওয়াত করছি, "ওয়ামান ইয়াতাওয়াক্কাল আলাল্লাহি ফাহুয়া হাসবুহ।" যে আল্লাহর উপরে ভরসা করিলায়, তার জন্য আল্লাহই যথেষ্ট। কউক্কা সুবহানাল্লাহ। আমরার ইয়াকিন আর বিশ্বাস পুরাপুরি ভাবে আল্লাহর উপরে সর্বক্ষেত্রে নাই, এর কারণে সব ক্ষেত্রে আমরা আল্লাহর উপরে পুরাপুরি ইয়াকিন রাখতাম পারিয়ার না। আল্লাহ আমরারে সত্যিকারের ইয়াকিন রাখবার তৌফিক দেও, কও আমিন। নবী রসুল আল্লায় যারারে বানাইছে, এরারে ইয়াকিন আর বিশ্বাস পুরা দিয়া বানাইছে, ঠিক না বেঠিক? থুড়া কুন্তা ব্যতিক্রম অইগেলেউ লগে লগে আল্লায় তুমার মাতাইলিছে। ইব্রাহিম আলাইহিস সালামে কইছলা না নি, ইয়া আল্লাহ, রব্বি আরিনি কাইফা তুহয়িল মাউতা, রব্বি আরিনি কাইফা তুহয়িল মাউতা। ও আল্লাহ, তুমি মরারে জিন্দা করবায় কিলা? কউক্কা সুবহানাল্লাহ। ইখান কইলা কেনে ইব্রাহিম আলাইহিস সালামে, তান বিশ্বাস নাই নি মরারে জিত্তা আল্লায় করতা পারইন? আবার আল্লায় তো লগে কইলা একটা, আল্লাহ, "আওয়ালাম তুমিন", তুমার কি বিশ্বাস অয় না আমি মরারে জিত্তা করতাম পারি? ইব্রাহিম আলাইহিস সালাম সাথে সাথে কইন, "ক্বালা বালা", জি না, জি না, ষোলো আনা আমার বিশ্বাস আছে। কউক্কা সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালামে দেখলা একটা গাধা মরা আইয়া নদী বায় বাইয়া যার, আর গাঙ্গর কান্দাত পানির লবো আইয়া লাগছে, আর অগুর থাকি মাছে খাইয়া তুমার বাসি বাসি কানো যার, যে আটলান্টিক মহাসাগরো যার না কুনানো যার, কুনু পাত্তা নাই। হিবায় তুমার কুকরে খাইয়া জঙ্গলো যার, হিবায় হিয়ালে খাইয়া জঙ্গলো যার, হিবায় হকুনে খাইয়া আফ্রিকার জঙ্গলো যার। ইতা তাইন দেখিয়া কইলা, "রে বা আল্লাহ, ই গাধা ইগুরে তুমি যেন হিরিবার বানাইবায়, তুমি তো পারবায়, কিলা বানাইবায়, সিস্টেমটা যুদি দেখাইতা।" এখন কউক্কা সুবহানাল্লাহ। আসলে ইয়াকিনর মাঝে কুনু দুর্বলতা নাই, বিশ্বাসর মাঝে কুনু দুর্বলতা নাই। ইব্রাহিম আলাইহিস সালামে যেন কইছইন, "রব্বি আরিনি কাইফা তুহয়িল মাউতা", তুমি কিলা মরারে জিত্তা করবায় অখানতা দেখাও। এর মতলব ইখান নায় মরারে তুমি জিত্তা করতায় পারবায় নি কি পারবায় না, ইলা কুনু সন্দেহ নাই, পুরা ইয়াকিন আর বিশ্বাস আছে, শুধুমাত্র সিস্টেমটা দেখার জন্য ইব্রাহিম আলাইহিস সালামে কইছলা। অউ রব্বুল আলামিনে কইলো না নি বুলে, "তে তুমি ডরাই যাইতরায়, হকুনে খাইয়া আফ্রিকার শহরো, তাও এই তুমার জঙ্গলো যার, আর মাছে খাইয়া আটলান্টিক মহাসাগরো যার, হিয়ালে খাইয়া জঙ্গলো যার, কুকরে খাইয়া যার হবায়, ইতা সারা জমাইমু কিলা, অখান লইয়া তুমার একটা ফিকির, সিস্টেমটা দেখতায়, তে চাইরটা পাখি আনিলাও।" কউক্কা সুবহানাল্লাহ। قال فخذ أربعة من الطير فصرهن إليك ثم اجعل على كل جبل منهن جزءا ثم ادعهن يأتينك سعيا واعلم أن الله عزيز حكيم। কউক্কা আল্লাহু আকবার। আরো জোরে কউক্কা আল্লাহু আকবার। আল্লায় কয়, "চাইরটা পাখি আনো।" কয়টা পাখি? চাইরটা পাখি। চাইরটার মাঝে থাকি একটা আছিল কাউয়া। একটা আছিল কিতা? কাউয়া। ও ভাই, কাউয়া কিতার লাগি হেকমত বয়ান করতরা? কিছু মানষর খাসলতে আর কাউয়ার খাসলতে মিল আছে। কিলা মিল আছে? এবলা উদাহরণ দিতে বুঝতে একটু কঠিন অইযিবো। আইজ থাকি 5-7 বছর আগে বুঝতে একেবারে সহজ আছিল। কিলা? এখন সনর চাল আর নেরার চাল ইতা কেমন আছে গাঁও? ইয়া আল্লাহ, আরো 10 বছর বাদে যদি কইন নেরাদি চাল চাইতা, ই যে জেনারেশন আর আইরা ইতা কইবা, "হোয়াট নেরা? নেরা কিতা? সন কিতা? অতা দি আবার চাল চাইল কিলা?" ইতা কইবা নি না? না, জাদুঘরো যাওয়া লাগবো দেখবার লাগি। অউ এখনকুর যে জেনারেশন আছইন, ইনতাইন যাওয়ার বাদে এই সমস্ত ঘর বুঝাইতে অইলে ছোট বাইচ্চাইন্তরে জাদুঘরো যাওয়া লাগবো, ঠিক না বেঠিক? ইতা হকলতার পরিবর্তন আইয়র রে ভাই। আগে উন্নয়ন অইলে সবটা সুন্দর অইতো, এখন উন্নয়নর জোয়ারে তুমার রাস্তাঘাট ভাঙ্গিয়া বিসমার। ঠিক না বেঠিক? আল্লাহ আমরার দেশর হেফাজত করো, কও আমিন। আমরার দেশর জাতীয় পতাকারে সমুন্নত রাখবার তুমি আল্লায় তৌফিক দেও, কও আমিন। মুহতারাম হাজিরিনে কেরাম, হকলতার মাঝে একটা আমূল পরিবর্তন আইয়র। আর নি না, আর না? ইয়া আল্লাহ, আগে চুরেও তো চুরি করবার সময় আগে বাড়িন্ত হিংদি চুরি অইতো না নি বা? আদারাই চুরে মাটি কাম করিয়া কয়, "কল্লা হারাইতাম না, তারাইতাম দেখি চাইতুয়া।" কওয়া যায় না, যদি বেটি দা লইয়া বই থাকে তো কল্লা রাখি দিবো। অউ যেন চুরে হারাইছিল না নি, আত টেস্ট করিয়া, আর বেটি আছিল ঘরর ভিতরে, কইলো, "রে, দেখরায় নি চুরর তামশা", ধরছে থাপ্পড় মারিয়া। যেমনে বেটিয়ে ধরছে বেটারে থাপ্পড় মারি, কিতা বুঝবো, বেটিয়ে বেটারে সামালতো পারবো নি? কুলুসা মারছে, বেটা বারইয়া গেছে গি। বেটিয়ে কয়, "যা, নিজর আত দি ধরায় গেছত গিয়া, যদি পরর আত দি ধরতাম, তে কিছু থইয়া গেলে অনে।" বেটায় কয়, "রে, ই বাড়িত তো আর বেটাইন কেউ নাই, পরর আত কানো পাইলো। তে আর আরকবার দেখিলিতাম হারাইয়া।" আর বেটিয়ে এর ভিতরে করছে কিতা, অউ যেন হান্ডি ভাত তসলা রান্ধিতে সময় লামাই নিকসার নাম কিতা? বাউলি, বাউলির উল্টা বাজু রেডি করিয়া বইছে। কয়, "যেমনে আত হারাইবায় ধরমু, অনো কিছু থইয়া যাওয়া লাগবো।" দুস্ত অকল আর বুজুর্গ অকল, এবলাকুর জমানাত ইতা মাটি কাম করিয়া চুরি অয় নি? চুরে কয়, "অত ফুরসত নাই আমার, অনো আদারাইত মাটি কাম করতাম, আর এবাদে কল্লা হারাইতাম, আমি ডাইরেক্ট হারাই দিয়ার।" হকলতার পরিবর্তন। হায় রে হায়, আগে দুয়ার বেন্দা আছিল না নি বা? দামর দাঁড়া দি দুয়ার, আরো তো মোটা দুয়ার বেন্দা। আত দি এমনে ঠেলা মারলে ইগু এমনে খুলিয়া গেল গি অনে, অখান থাকলে কুলাইতো না, মাটি কাম করতো। যেমনে মাটি কাম বন্ধ, দুয়ার বেন্দা নাই, চিটকারি লাগি গেছে, তারা কইন আমরা মাটি কাম বাদ দিলাইছি। ইতা হকলতাত পরিবর্তন আইয়র। দুস্ত অকল আর বুজুর্গ অকল, তো যাক, কথা যার গি আমার অন্যদিকে। আমি আয়াতে করিমা পড়ছিলাম, "ওয়ামান ইয়াতাওয়াক্কাল আলাল্লাহি ফাহুয়া হাসবু", যারা আল্লাহর উপরে ভরসা করিলায়, আল্লাহই তাদের জন্য যথেষ্ট। আর অউ প্রসঙ্গে কইছিলাম কাউয়ার কথা, অলা নায় নি? চাইর পাখির মাঝে এক পাখি অইলো কিতা? কাউয়া। কাউয়ায় দেখইন জানি কুনুখান থাকি কুন্তা জাপটা মারিয়া নিয়া আগে সনর চাল, নেরার চাল থাকতে চালো আইয়া কল্লা দি অতা অতা করিয়া, আর এর বাদে অতা লুকাইয়া থইতো, আর থইবার সময় চউখ মিজিলিতো। কেনে চউখ মিজিলাইতো, কইতো কেউ দেখিলিবা। হে চউখ মিজিলার, হে চউখ মিজিয়া তো কয় কেউ দেখিলিবা। আর তো থইয়া গেছে, আর বাদে তার পেটো লাগছে খাইতে, অখন কানো থইছে তুকাইয়া পায় না। আমরার মাঝে এক গ্রুপ মানুষ আছইন, অলাখান মাথার ঘাম পাও ফালাইয়া সম্পদ জমা করে, খাওয়া তার নসিব হয় না। ইলা কিছু মানুষ আছইন নি না নাই? আছইন নি না নাই? তে খাওয়ার লগে কিছু মিল আছে নি না না? কও একবার আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। قال فخذ أربعة من الطير فصرهن إليك ثم اجعل على كل جبل منهن جزءا ثم ادعهن يأتينك سعيا واعلم أن الله عزيز حكيم। কউক্কা আল্লাহু আকবার। চাইরটা পাখি আনো, আর আনিয়া অগুইন জবো করিয়া অগুইনতর কল্লা আলাদা রাখো, আর বাকি সারারে একখানো করিয়া, টুকরা টুকরা করিয়া, খিলতি মিলতি করিয়া, আর পাহাড়ো ছিটাইয়া ফালাও। ইব্রাহিম আলাইহিস সালামরে আল্লায় যেলা কইছইন, কুনু ব্যতিক্রম করবা নি? ব্যতিক্রম করবা নি? অলা ফালাইছইন। এর বাদে আমার আল্লায় কইলো, ডাক দেও চাইন। ইয়া আল্লাহ, যেমনে ডাক দিছইন, فخذ أربعة من الطير فصرهن إليك ثم اجعل على كل جبل منهن جزءا ثم ادعهن يأتينك سعيا ثم ادعهن يأتينك سعيا। যেমনে ডাক দিছইন, যার যারির তুমার গোশতর টুকরা বিভিন্ন পাহাড় থাকিয়া যার যারির পাখির বডির লগে একত্রিত অইয়া বডি একখান অইগেছে। আর এর বাদেউ দেখছইন না নি রেল স্টেশনো ইঞ্জিল ঘুরাইয়া আনিয়া এমনে থইছে আর ডাব্বার লাইন অনো চট্টাত্তি লাগি যায়, লাগে না নি? অলাখান যার যারির বডি বনছে আর কল্লা তো আগে রেডি করি থুয়া, যার যারির কল্লাত লাগি গেছে। ইব্রাহিম আলাইহিস সালাম কইন, সুবহানাল্লাহ, ও আল্লাহ, ইতা তুমার কুদরতর সবটা সম্ভব। কউক্কা সুবহানাল্লাহ। তে নবী রসুল অকলর বিশ্বাসর উপরে, ইয়াকিনর উপরে কুনু দুর্বলতা নাই। আর এই ট্রেনিং দিয়া গেছইন, উম্মতের দল, তুমরা যুদি ওইভাবে ইয়াকিন আর বিশ্বাস বানাইলিতে পারো, তাইলে সব সমস্যার সমাধান তুমরার আল্লায় করিয়া দিলাইবা, ঠিক না বেঠিক? হযরতে মুসা আলা নবীনা ওয়া আলাইহিস সালাম, যে নবীর ইতিহাস আমরা হকলে থুড়া বেশ জানি। ইয়া আল্লাহ, ফেরাউনে আটকাইবার লাগি যত চক্রান্তর জাল বিস্তার করলো না নি, আমার আল্লায় কয়, আমি ফাটাইমু দুনিয়াত, পারস তে আটকাইস। ইতাও যেন এবলাকু আছে না নি করিবুল কল্পনা। হায় রে হায়, অতা করিয়া চাইলে আটকাইলিতা যায়, তা দুনিয়াত আইবার আটকানি সম্ভব নি? মাতো না, আটকানি সম্ভব নি? আটকানি সম্ভব নায়। আর যেতার ডরে তুমি তাইন রিজেকর ডরে মররায়, ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, মুরগে যেন অখন ফার্মো ডিম ফাড়িয়া বাইচ্চা বার করে, খাইবার জুকা বনবার লাগি কতদিন সময় লাগে? 1 মাস। মাত্র 1 মাস। কতদিন? আগে তো 28 দিন ডিমো তাও দেওয়া লাগতো, অলা নায় নি কথা? 1 মাস খালি ডিমো টেম্পারেচার দিয়া বাইচ্চা বার অইবার জুকা বালাইতা, অখন 1 মাসে খাইবার জুকা, ঠিক না বেঠিক? আগুয়াইছে নি ইতা, আগুয়াইছে নি? ও ভাই, রিজেকর মালিক কে? আরো জোরে কও না কে? আমার আল্লায় কইন, তুমরা আইবার আগে ইতা ব্যবস্থা আমি দিলাইছি। وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها كل في كتاب مبين। কউক্কা আল্লাহু আকবার। মুসা আলাইহিস সালামরে আটকাইবার লাগি কিতা না করছিল, আমার আল্লায় সব ব্যারিকেড ছিন্ন করিয়া মুসা আলাইহিস সালামরে এই ধরাধামে পাঠাইছে। ইয়া আল্লাহ, দুনিয়াত আইবার আগে তো আল্লায় হেফাজত করি রাখছে, ফেরাউনে জানে না। যেমনে দুনিয়াত আইছইন, মুসা আলাইহিস সালামর মা তো চিন্তাত পড়ি গেছইন, অখন বাইচ্চায় কান্দন আরম্ভ করবো, অখন তো তুমার ফেরাউনে তার বাহিনী দি জানিলাইতো পারবো। ও আল্লাহ, আমার বাইচ্চারে অখন কিলা বাঁচাইতাম, কিলা বাঁচাইতাম? আমার আল্লায় মেসেজ পাঠাই দে, وأوحينا إلى أم موسى أن أرضعيه। মুসার মার কাছে মেসেজ পাঠাই দিন আল্লায়, বুলে, "তে তুমার বাইচ্চারে তুমি দুধ খাওয়াও।" কউক্কা সুবহানাল্লাহ। وأوحينا إلى أم موسى أن أرضعيه فإذا خفت عليه, যদি তুমি ডরাই যাও, فألقيه في اليم, তাইলে গাঙ্গো ফালাই দেও। সুবহানাল্লাহ কও না। মুহতারাম হাজিরিনে কেরাম, আমরা তো দেখিয়ার যেভাবে মানুষর ঢল লামের, আগে থাকি যদি সামনা জুড়িয়া না বই, তাইলে পরে তো সমস্যা অইবো, অলা নায় নি কথা? তে আর এক জোড়া তা তুড়াইয়া করউক্কা চাইন, সামনে বাড়উক্কা চাইন। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বই যাউক্কা, বই যাউক্কা। যেইন তেইন দাঁড়ানো আছইন, বই যাউক্কা। অত হরকত করায় কিছু বরকত অইছে না নি? লড়াচড়া করলে জাগা বার অয়, লড়াচড়া করলে কিতা বার অয়? জাগা বার অয়। অউ যে একদিন গাড়িত যাইতে সময় ইতা বাক্কা আগর ঘটনা কইয়ার, টাটা গাড়ি। আর গরমর দিন, রাস্তাও মোটামুটি ভাঙ্গা আছিল। আর আল্লায় দিলে এক ড্রাইভার সাব অইলা ভদ্র আছলা। একজন মানষে খালি আত তুলা মারলেউ ব্রেক করে বেটায়। বইবার এক জরা জাগা নাই, রটো ধরিয়া লটকিবারও জাগা নাই। এর বাদে খালি কেউ আত তুলা মারি দিলেউ হাত ব্রেক। গাড়িত এক ফাখনা বুড়া বেটা আছিল, উঠিয়া কইলো, "ড্রাইভার সাব, সামনে গাতত যুদি একটা পাইন তে হার্ড ব্রেক করইন জানি।" যেমনে ইখান কইছে, গাড়ির সারা মানুষ তেলে বেগুনে জ্বলিয়া উঠছইন, বুড়ায় মারাইলিতো। কইলা, "রে বা বুড়া চাচা, তুমি মানুষ মারাইলিতায় নি, এমনেউ গরমর দিন যে খুশবু অকল বারো, আর আরো যুদি তুমার ডিফা দেও।" কয়, "না, আমি কইলাম যুদি গাতত পাইয়া হার্ড ব্রেক করে, তে গাড়িয়ে জারকা খাইবো, আর জারকা খাইলে আরো জাগা বার অইবো, আরো দুই চাইরজন লইবো।" সুবহানাল্লাহ কও না। তে হরকত করলে কিতা অয়? মাতো না, কিতা অয়? বরকত অয়। মাশাআল্লাহ, অউ যে আপনাইন বইছইন, এখন যেইন তেইন আইরা, আর বুধবাইরা তো মানুষর ঢল কিলাখান লামের, এখন আবো মাত্র 11টা বাজছে। জি অয়, আর যারা সড়কো আছইন, আমরার মুহাদ্দিস সাব হুজুরে কইরা আপনাইনও মাঠো তশরিফ লইয়া আইতা, কারণ মাঠর ভিতরে বইলে রে ভাই যে ফজিলত, আইছি অনেক দূর থাকি বুজুর্গানে দ্বীন অকলর নসিহত হুনবার লাগি, বুজুর্গানে দ্বীন অকলে ইনশাআল্লাহ কিছু সময়র ভিতরে তশরিফ আনিলাইরা। আর এখন তো আলহামদুলিল্লাহ আমরার দুইও সাইডে যে দুই বুজুর্গ বওয়াত আছইন, ইতার চেহারা বায় চাইয়া বই থাকলে ইটাই জীবনর লাগি যথেষ্ট অইযিতো পারে, সুবহানাল্লাহ। কারণ একজন নাইবে নবীর দিকে তাকানো, গুয়াকে নবীর দিকে তাকানো, একজন নাইবে নবীর মাহফিলো বসা, গুয়াকে নবীর মাহফিলো বসা, ঠিক না বেঠিক? আইজ আমরা ভাগ্যবান, জমানার শ্রেষ্ঠ মুহাদ্দিসরে সামনে লইয়া বইতাম পারছি। দোয়া করি আল্লাহ এরার হায়াতরে লাম্বা করি দেও, হকলে আমিন কই। আল্লাহ এরার হায়াতরে লাম্বা করি দেও, আমিন। আল্লাহ এরার হায়াতরে লাম্বা করি দেও, আমিন। এরার ছায়ারে আমরার মাথার উপরে বেশি দিন বাকি রাখো, আমিন। মুহতারাম হাজিরিনে কেরাম, যেমনে মুসা আলাইহিস সালামর মায় চিন্তাত পড়ি গেছইন, আমার আল্লায় কয় বুলে, "তে তুমার বাইচ্চারে দুধ খাওয়াও, আর ডরাই যাও যুদি তে অগুরে গাঙ্গো ফালাই দেও।" সুবহানাল্লাহ। হিবায় আমার আল্লায় জানাইয়া দেয় বুলে, "তে ইন্না রাদ্দুহু ইলাইকি ওয়া জাইলুহু মিনাল মুরসালিন।" ও মুসার মা, তুমার বাইচ্চারে ফিরাইয়া তুমার টাইন দিমু তো দিমু, তুমার বাইচ্চারে নবী বানাইমু। এখন আল্লায় মুসারে বানাইতা নবী, আর ফেরাউনর ডরে গাঙ্গো ফালাই দিতা নিয়া, ই আবার কুন কথা? যানরে আল্লায় নবী বানাইতা, এনরে বাঁচাইতে গিয়া ফেরাউনর বাহিনী বায় আইতে দিতা নায়, ফটো উষ্টা খাওয়াইয়া আল্লায় চাইলে ফালাইতা পারইন নি না না? মাতুক্কা, পারইন নি না না? ইনো আল্লায় কইন, "তুমার বাইচ্চারে ডরাই গেলে গাঙ্গো ফালাই দেও।" কউক্কা সুবহানাল্লাহ। মুসা আলাইহিস সালামর মায় কইন, "ও আল্লাহ, অউ ফেরাউনর ডরে, আর তুমি ইবায় আমারে সান্ত্বনা দিতরায়, বাইচ্চারে নবী বানাইবায়, আর কও গাঙ্গো ফালাই দিতাম। ই আমি তুমি যেতা কইবায় ফালাই দিমু, তুমার জাতর উপরে আমার পুরা বিশ্বাস আছে।" আরো জোরে কও না সুবহানাল্লাহ। এখন গাঙ্গো যেন ফালাই দিতাম, বাস্ক ইগু যেন বানাইতাম, ইগু যুদি ছিদ্র থাকে, খানা থাকে, তে তো পানি হামাইয়া হুয়া ফুটা লাগিয়া বাইচ্চার কাম শেষ। আর যুদি খানা একবারে সারা বন্ধ করিলাই, তে তো বাইচ্চা হুয়া ফুটা লাগিয়া মরিযিবো। ও আল্লাহ, বাঁচবার তো কুনু পথ আমি দেখিয়ার না। তবে তুমি কইছো গাঙ্গো ফালাই দিতাম, অউ তুমার উপরে আমার ভরসা আছে, আমি ফালাই দিয়ার। জোরে কইন না সুবহানাল্লাহ। কউক্কা চাইন, এখন বাস্ক এগুত ভরিয়া আর জীবনর তরে একটা বাইচ্চা পাইছইন, ছেলে সন্তান, সুবহানাল্লাহ। আর অউ বাইচ্চাটারে গাঙ্গো ফালাই দিতা, গাঙ্গো ফালাই দিতা, ইয়া আল্লাহ, বাস্কত বন্দি করিয়া, এখন বাস্ক এগুর খানা যুদি বালা দিনে বন্ধ করি নাইন, আলকাতরা দিয়া, তা অইলে তো উয়া ফুটা লাগি যিবো। আর যুদি তুমার পানি ঢুকি যায় খানা থাকে, তে তো পানি ডুবিয়া মরি যিবো। বাঁচার তো কুনু উপায় নাই। আর বাঁচাইবার লাগি আমি চিন্তা, আর তুমি আল্লায় কইরা গাঙ্গো ফালাই দিতাম। তুমার জাতর উপরে আমার ই বিশ্বাস আছে, তুমার জাতর উপরে আমার ই ইয়াকিন আছে, তুমি যেতা কইতরায় ইতা বাস্তব করাইবায়, আমি গাঙ্গো ছাড়ি দিয়ার। অউ তো গাঙ্গো ছাড়ি দিলা না নি? যেমনে গাঙ্গো ছাড়িছইন, মুসা আলাইহিস সালামর মায় তান মেয়েরে কইলা, "মা গো, তুমি গাঙ্গর পারে পারে করে করে যাইও, আর খানো গিয়া আমার বাইচ্চাটা ডুবিয়া মরের না, গাছে খায় না মাছে খায়, আমারে রিপোর্ট খান দিও।" কউক্কা সুবহানাল্লাহ। ইয়া আল্লাহ, বাস্ক ইগু যাইতে যাইতে গিয়া ফেরাউনর গাটো লাগি গেছে। কানো লাগছে? ফেরাউনর গাটো লাগছে। আর ফেরাউন তার স্ত্রী হযরতে আসিয়ারে লইয়া সাগরর পারর বাতাস খাইবার লাগি 400 দেহরক্ষী গুলাম অকল লইয়া তুমার ব্যারিকেডর মাধ্যমে বারইছে। 400 জন বাহিনীয়ে চতুর্দিকে তুমার খালি সেলাউট দিতরা আর লইয়া যাইতরা। ফেরাউন বারইছইন তান ম্যাডামরে লইয়া, সুবহানাল্লাহ। যেমনে গাঙ্গর ঘাটো গেছইন, গিয়া দেখইন বাক্স এগু ভাসাইল। ফেরাউনে কয়, "অগুতা আনো চাইন।" এখন বাদশার অর্ডার, দেরি নাই, যেমনে খালি আনছইন, আনার বাদেউ কয় বুলে, "তে অগু খুলো চাইন, ইগুত কিতা?" অত সুন্দর বাক্স দেখি, যেমনে খালি খুলিছে, খুলার বাদেউ দেখে ফুটফুটে জোৎস্নার মতো একটা ছেলে সন্তান। কয় রে, হউ যেন আমার জ্যোতিষী অকলে কইছলা, যে বাইচ্চায় আমার বারোটা বাজাইবো, আমার রাজত্বরে ছিনাইয়া নিবো, আমারে ধ্বংস করবো, ইটা তো হউ হকটা। জল্লাদ আনো আর তরবারি দিয়া অগুরে দ্বিখণ্ডিত করো। কউক্কা নাউজুবিল্লাহ। হযরতে আসিয়া আগ বাড়ছইন, আগ বাড়িয়া কইন, "لا تقتلوه عسى أن ينفعنا أو نتخذه ولدا। لا تقتلوه, বাইচ্চাটারে হত্যা করিও না, বাইচ্চাটারে কিতা করিও না? হায় রে হায়, বাইচ্চাটারে কিতা করিও না? হত্যা করিও না। عسى أن ينفعنا, ই বাইচ্চায় আমরার কল্যাণ করবো, أو نتخذه ولدا, অথবা আমরার সন্তান বানাইলিমু।" ইখান হুনিয়া তুমার ফেরাউনর দিল থুড়া নরম অইগেল, কইল, "রে, যতউ শত্রু অয় না কেনে, আমরা লালন পালন করিয়া পালিমু, ইগিয়ে কুনু আমার বিরোধিতা করবো নি? ইগিয়ে বিরোধিতা করতো নায়, কারণ আমার ঘরো খাওয়াইমু, আমি লালন পালন করমু, আমি কুলো লইমু, আমি তুমার তার কাপড় চোপড় সবতা দিমু, আমার তরবিয়তে গড়িয়া উঠবো, আমার সোহবত পাইয়া পাইয়া উঠবো, ই বাইচ্চা ইগিয়ে কুনু আমার বিরোধিতা করবো নি? তে আর যা যেতা বাটো আছে, আর জবো করবার কাম নাই।" অখান যেমনে হুনছইন হযরতে আসিয়া উঠিয়া কইন, "قرة عين لي ولك, আমার জন্য, আপনার জন্য ই বাইচ্চা নয়নমণি বনবো।" কউক্কা সুবহানাল্লাহ। উঠিয়া ফেরাউনে কয়, "قرة عين لك لا حاجة لي, এরে, আমার ইতার দরকার নাই, ই বাইচ্চারে দি আমার চকুর নয়নমণি বানাইবার দরকার নাই, তুমার লাগি বনো।" রুহুল মানিত আনছইন না নি, তাফসিরে রুহুল মানিত আনছইন না নি? যদি ডাকাইতে অউ সময় কইল তো বুলে তে عين لي ولك, আমার জন্য, তুমার জন্য, তা অইলে হয়তো তার হেদায়ত নসিব অইগেল। হযরতে আসিয়ায় যেন কইছইন, "قرة عين لي ولك, আমার জন্য, আপনার জন্য ইটা নয়নমণি।" কউক্কা সুবহানাল্লাহ। এ কয়, "না, আমার দরকার নাই, আমার দরকার নাই, ইগু তো অইলো কমবখত, ইগু অইলো কিতা? কমবখত।" ডাকাইতে কয়, "আমার দরকার নাই, لا حاجة لي, আমার ই বাইচ্চার দরকার নাই।" যদি রুহুল মানিত কইরা, যদি কইলিতো ইখান, বুলে তে আমার জন্য নয়নমণি, তা অইলে হয়তো তার হেদায়ত নসিব অইগেল। মুহতারাম হাজিরিনে কেরাম, এখন তো যেমনে রাজপ্রাসাদো লইয়া গেছইন গি, লইয়া যাওয়ার বাদে তো এখন ঘোষণা দেওয়া অইছে, ই বাইচ্চারে দুধ পান করাইবার জুকা মহিলা কে আনিয়া দিতায় পারবায়, যেইন আনিয়া দিতায় পারবায়, আমি সরকার প্রধান হিসাবে তারে পুরস্কারে ভূষিত করমু। এখন মন্ত্রী সচিব থাকি লইয়া সারায় কইলা রে, অউ চান্সর টিকেটে কাম লইবার সময় আইছে। এখন যদি একটা মহিলা আনিয়া দিলাইতাম পারি, যে উপহার পাইমু, পুরস্কার পাইমু, আমার জীবনর লাগি যথেষ্ট অইযিবো, 14 সিঁড়ি আমার খাইয়া যাইতা পারবা। সারায় গিয়া বেটিন আনিয়া দেওয়া আরম্ভ করছইন। আমার আল্লায় কয়, "وحرمنا عليه المراضع من قبل।" কউক্কা আল্লাহু আকবার। মুসার উপরে হারাম করিয়া দিলাইছইন, "ও মুসা, কুনু বেটির দুধ মুখো দিবায় না।" সুবহানাল্লাহ। রিমোট কার আতো? আরো জোরে কউক্কা, কার আতো? আরো জোরে কউক্কা, কার আতো? আল্লাহর আতো। এখন বেটিন খুশিতে আইয়া হামাইন, কইন রে, জীবনর ভাগ্যর চাকা ঘুরি যাইতো, যদি বাইচ্চাটায় আমার দুধ খাইলায়, তে পুরস্কার আমি মারি দিমু। পুরস্কার আমি কিতা করি দিমু? মারি দিমু। ইয়া আল্লাহ, আইয়া হামাইন খুশিতে আর বেজার অইয়া বারইয়া যাইন, বেজার অইয়া বারইয়া যাইন, বেজার অইয়া বারইয়া যাইন। এমতাবস্থায় মুসা আলাইহিস সালামর বইনে ইতা বারাত থাকি দেখতে দেখতে কইলা রে, ভিতরে কুনটা ঘটের বুঝ পাইলাম না। বেটিন খুশি খুশি হামাইন আর বারইবার সময় বেজার অইয়া বারইন, বিষয় কিতা? একবার আমি হামাই দিতা। আর হামাইয়াও কইন, "هل أدلكم على أهل بيت يكفلونه لكم، هل أدلكم على أهل بيت يكفلونه।" মোটামুটি যেটার অর্থ দাঁড়ায়, বুলে তে আমি একজন মহিলার খবর কইতাম নি বা, যে মহিলার দুধ আশা করা যায় বাইচ্চায় খাইলিবো। কউক্কা সুবহানাল্লাহ। কইতেউ ফেরাউনে কয়, "ইটা তুমি বুঝ পাইলায় কিলা বাইচ্চায় খাইলিবো ই বেটির দুধ? তা অইলে তো তুমার কিতা জানা আছে, গ্রেফতার করো মেয়েটারে আর রিমান্ডো লইয়া যাও।" ইয়া আল্লাহ, গ্রেফতার করিয়া রিমান্ডো নিয়া টর্চারিং আরম্ভ। এমতাবস্থায় জিজ্ঞাসাবাদে কয়, "জি না, আপনাইন তো মনো কররা আমি ইতা সারা জানি, মনো করি বাইচ্চার কে কিতা, আমি ইতার লাগি কইছি না, আপনার খয়ের খাওয়াইয়া কইছি, আপনায় একটা বাইচ্চা পালিতায় করিয়া ঘোষণা দিছো দুধ খাওয়াইবার জুকা, একজন মহিলা আমার জানা আছে, আমার খেয়ালর মাঝে অউ মহিলা যদি আনিয়া দিলায় আর দুধ খাইলায়, পুরস্কার আমি মারি দিমু, লালচে কইছি।" ফেরাউনে কয়, "It is correct decision। ইলা অইতো পারে, কারণ আমি বাসায় দিমু পুরস্কার, ইখান হুনিয়া হকল চাচারউ লালচ বাড়িবো। অউ লালচ হিসাবে কইছে, "আইচ্ছা তে ঠিক আছে, খানো কছাইন।" অউ তো লইয়া গেছইন। কার বাড়িত? নিজর বাড়িত। কার বাড়িত? মাতো না, কার বাড়িত? নিজর বাড়িত। কার কাছে? মার কাছে। গিয়া কইছইন, "ও আম্মা, কাম অইগেছে।" কউক্কা সুবহানাল্লাহ। অউ যেন আল্লায় কইছলা, তুমি আল্লার জাতর উপরে ভরসা করি ছাড়ি দিছলায় গাঙ্গো আমার ভাইরে। আল্লায় যেন কইছলা, ফিরাইয়া তুমার কুলো দিমু, ইন্না রাদ্দুহু ইলাইকি, বাস্তব ঘটি যার। কউক্কা সুবহানাল্লাহ। যেমনে লইয়া আইছইন, আইয়া মুসা আলাইহিস সালামর মারে ভিতরে হারাইছইন, আর মুসা আলাইহিস সালামরে কুলো দিছইন। মুসা আলাইহিস সালাম কার কুলো গেছইন? মার। আর মায় কারে কুলো লইছইন? সুবহানাল্লাহ। এর ভিতরে যেন এক রাইত গেছে, মার আস্তা রাইত ঘুম নাই। আমার বাইচ্চায় কিতা খার, আমার বাইচ্চায় কিলা কিতা করের, কুনু খবর পাইয়ার না, কুনু খবর পাইয়ার না। তবে লগইয়া ইয়াকিন আর বিশ্বাস ইখান আল্লায় হেফাজত করবা। বিশ্বাস কার উপরে? আরো জোরে কউক্কা, কার উপরে? ইয়া আল্লাহ, দোস্ত অকল আর বুজুর্গ অকল, অউ তো যেমনে মুসা আলাইহিস সালামর মায় কুলো লইছইন, আর কুলো লওয়ার বাদেউ যেমনে পিস্তান মুখো দিছইন, মুসা আলাইহিস সালামে দুধ পান আরম্ভ করি দিছইন। 3 দিন, 2 দিন থাকি 3 দিন পর্যন্ত দুধ খাওয়ানির বাদে মুসা আলাইহিস সালামর মারে আল্লায় কইন রে, ইন অইলা নিশ্চিন্তা বইলে বেড়া খাইলিবায়, তুমি তুমার পথ দেখো। সুবহানাল্লাহ। মুসা আলাইহিস সালামর মায় কইন, "বা, আমি আমার বাড়িত যাইতাম, আমার ঘর দুয়ার আছে, আমার হুরুতা মুরুতা সবতা আছে। এমতাবস্থায় আমি আমার বাড়িত যাইতাম, আমারে ব্যবস্থা দেও।" ফেরাউনে কয়, "তুমার যেতার দরকার হকলতা দিমু, আর অনো থাকো।" কইন, "জি না, ইতার আমার দরকার নাই। আমার আল্লায় কয়, মুসার মা, ইনো টাইট অইও, ইনো যদি দুর্বল অও তে ধরা খাইলিবায়।" সুবহানাল্লাহ কও না। দোস্ত অকল আর বুজুর্গ অকল, অউ লম্বা কথা, ব্যবস্থা করিয়া দিছইন, দুধ খাওয়াইয়া লালন পালন করছইন। ইয়া আল্লাহ, মুসা আলাইহিস সালামরে হযরতে আসিয়া একদিন কুলো লইয়া বইছইন, আর মুসা আলাইহিস সালাম এই সময় হা হু করা হিকিলাইছইন। অউ ছোট বাইচ্চাইন্তে যে সময় কিছু আসি উসি হিকিলাইন, কুলো লইতে মজা লাগে না নি? গালো চিমটা মারলাই কুলকুলাইয়া আসিল, মজা লাগে, ভালা লাগে, স্বাদ লাগে, ঠিক না বেঠিক? অলা লইয়া বইছইন, আর ফেরাউনে করে থাকি দেখের আসিয়ায় মাতিতরা, আর আসিয়ায় মাতিতরা নবী মুসার লগে, আর মুসায় চাইতরা বেহেশতি মহিলার বায়। সুবহানাল্লাহ, কি জাত মজা লাগের। আর ফেরাউনে দেখিয়া কইল, "ও আসিয়া, কিতা কররায়?" আসিয়া উঠিয়া কইন, "যেতা দেখরায় অতা করিয়ার।" জামাই বউর মাঝে ঠেলাঠেলির মতো মজা আছে না নি? তাইন উঠিয়া কইল, "তো যেতা দেখরায় অতা করিয়ার।" বলছে, "দেও না একবার আমারটা, নিতে নেও না।" কইতেউ তুমার দিছইন, আর ফেরাউনে লইছে মুসা আলাইহিস সালামরে কুলো, আর মুসা আলাইহিস সালামে কইন দে ডাকাইত। আইছি যখন কুলো তে বনি করিলিতাম। সুবহানাল্লাহ কও না। ধরছইন মুসা আলাইহিস সালামে বাউ আতে অনো দাড়িত আর ডাইন আতে বওয়াই দিছে। যেমনে বওয়াইছইন এখন ফেরাউনে কয় জ্বলের, জ্বলের। বাকিআলায় কইন হুনো চাইন মাত, ছোট বাইচ্চা ইনো জ্বলিবার কিতা আছে? আইছি। মাশাআল্লাহ। সম্মানিত উপস্থিতি, আমাদের সম্মানিত বিশেষ অতিথি, বাংলাদেশের আলোড়ন সৃষ্টিকারী বক্তা হযরতুল আল্লাম হযরত মাওলানা জুনায়েদ আল হাবিব সাহেব আমাদের মাঝে এসে উপস্থিত হচ্ছেন। আমরা জামেয়া ইসলামিয়া ফয়েজে আম মুন্সিবাজারের আজকের এই বার্ষিক আন্তর্জাতিক ইসলামী মহাসম্মেলনের পক্ষ থেকে সম্মানিত অতিথিকে লাল গোলাপ শুভেচ্ছা জানাচ্ছি। জামেয়া ইসলামিয়া ফয়েজে আম মুন্সিবাজারের পক্ষ থেকে সম্মানিত বিশেষ অতিথি, বাংলাদেশের আলোড়ন সৃষ্টিকারী বক্তা, খতিবে বাঙ্গাল আল্লামা